제가 지난번에 그랬죠. 어쩌면은 파가 넘어질 것 같다고 얘기한 한 대로입니다. 일부 넘어졌는데요. 요게 지금 마포 밀대자루입니다. 밀대자루. 근데 북을 주지 않고 1m, 어쨌든 1m 이상은 지금 나왔는데요. 보여드릴게요. 마포자루 보세요. 여기다 대줄게요. 파 상태는 좋죠. 아마 시장에 이런 파는 없어요. 이 두께는 없습니다. 그러니까 요 가운데 지금 줄자 띄운데 이렇게 보면은 지금 1m 훨씬 넘겠죠. 주화 달고 있는 부분도. 여기는 지금 이쪽은 지금 더 많이 큽니다. 지금 파 줄기가 거짓말인가 보여드릴게요. 이렇습니다. 파잎도 그 우리 밀대 있죠. 대걸레 훨씬 굵죠. 대걸레보다. 근데 제가 말씀드린 대로 지게 작대기 갖고는 안 될 것 같아요. 두께가 지게 작대기는 안 되고 그 빨래 바지랑 돼 있지 않습니까? 보십시오. 이런 본 줄기들 잎들이 이렇게 보세요. 이거 얼마나 굵은가. 게임이 안 되죠. 1.5배 정도. 그러니까 제가 지난번에 말씀드린 대로 빨래 바지랑대 정도, 빨래 바지랑대 상단 정도 굵기는 나와야지 될 것 같고, 그렇지 않으면은 북주기가 좀 됐으면은 1m 30은 무난할 것 같아요. 1m 30. 근데 지금도 크는 상태거든요. 지금 주화도 꺾였죠. 지금 보십시오. 당겨볼게요. 꺾인 거 보이시죠? 그러면 저렇게 되면 얼마 되냐? 꺾인 거 보이죠? 이쪽. 그러니까 요겁니다. 요거 꺾인 거. 요거 요런 것들 이렇게 했을 때 이 몇만 해도 지금 한 1m 한 20? 근데 아직도 더 커야 됩니다. 한 달 동안. 한 달. 상황이 이렇게 되면 저 큰 밭으로 한번 가보겠습니다. 지금 큰 밭으로 왔습니다. 큰 밭으로 왔는데요. 이쪽은 저 삽자를 보이시죠? 상단. 그러니까 파 주화가 맺힌 부분까지 또 2단으로 올라온 것들은 저 보이면 뒤에 보이죠? 근데 쟤들이 이제 무거우면 또 수거지는데, 이렇게 되면은, 지금 1m 20은 넘겠죠, 충분히. 요쪽은 보니까요. 엎친 데가 요 부분 하고요. 요쪽도 마찬가지입니다. 지금 보시면은. 자요. 줄기가 새로 나온 신초 말고요. 이게 지금 밀대자로 그거보다 훨씬 굵습니다. 근데 어쨌든 작물을 이렇게 길러야 되는데 내 생각에는 1m 50을 기르려면 1m 폭에, 그러니까 1m 두둑의 넓이를 1m 폭에 3줄을 심어야 돼. 3줄을 심어야지. 절대로 5줄 심어가지고는 될 상황이 아닙니다. 왜냐면 제가 말씀드린 대로 아직도 한 달 이상을 커야 돼. 한 달 이상을 커야 되는데 될 수가 없습니다. 지금 보십시오. 꽉 차가지고 지금. 지난번에 보여드린 이렇게 보실래요? 자, 보세요. 훨씬 굵죠, 이 줄기가. 그래서 우리 구독자님들 나중에 삼동파 자색이든 녹색이든 이렇게 하지 않습니까? 작년 거 보셨잖아요. 호미자리처럼 굵은 거. 그렇게 기르시려면
기르시는 분들은 제가 이렇게 말씀드린 대로 제식거리를 절대로 사방 25cm 또는 30cm를 제식거리를 둬야 되고요. 주화는 절대로, 주화는 보세요. 이거 줄기 두께입니다. 뒤에도 그러니까 마포 마대자로 한 개를 놓고 해도 굵기가 훨씬 굵습니다. 야, 보세요. 맞죠? 그래서 지금 이번에 이제 그 주화들 받으시지 않습니까? 녹색도 똑같습니다. 녹색도 똑같은데 주화를 받으시면 꼭 그 2개 이상은 절대 심으시면 안 된다는 거. 1개. 잘 기르시는 분들은 1개. 1개를 심을 경우 그래도 나는 한 60에서 80cm 정도 기른다 이런 분들은 25cm 이상 띄우셔야 되고요. 나는 더 잘 기른다 하시는 분들은 30cm 이상 그렇게 해야 됩니다. 지금 이 통로도 보세요. 이 통로도 50cm가 넘어요. 지금 이 두둑과 두둑의 폭이 소용없어요. 이렇게 지금 찬바람이 들어간다 이렇게 굵습니다. 지금 원래 이렇게 길러야 돼. 지금 두께는요, 파 줄기 보세요. 파 줄기 밀대자루 많았죠? 아니 그 집 아니라니까요. 보세요. 여기 눌렀죠? 이거 보세요. 이것도 저기입니다. 뭐지? 녹색. 이렇게 두꺼워요. 얘들의 특징이 뭐냐면 주화를 달고 있는 잎 말고 나머지는 무지하게 연합니다. 지금 일반 대파 지금 억세서 못 먹잖아요. 애들은 먹을 수 있어요. 그래서 주화 나눔을 받는 분들은 그렇게 하시고요. 그 다음에 그 모주를 옮겨 심는 방법이 있지 않습니까? 그것도 제가 지난해 올린 영상들이 있는데 그럼 어떻게 하시냐? 지난해 영상을 급하신 분들은 좀 참고를 밑에 지난해 영상을 좀 참고하시면 좋겠고요. 그 다음에 제가 이번에 이거 하고 나서 어차피 그냥 그렇게 갖고 계십시오. 남부지방에 상관없으니까. 그렇게 하고 나서 제가 그 뭐지? 저기를 그 모주를 옮겨 심는 방법. 모주도 절대로 2개를 이상 심으면 안 돼요. 그러니까 뭐 한 개 이렇게 쭉 달린 거, 이렇게 주화가 달린 거 보십시오. 이렇게 달린 것들을 지금 뭐 5개 6개 있지 않습니까? 이거 한 번 다 심으면요 조금 잘리는 사람들은 50폭이 100폭이 돼가지고 무슨 재주로 감당하려고요. 그래서 지금 뭐 이쪽은 거의 엎친 게 없어요. 저 앞에만 좀 살짝 한 몇십 폭이 이렇게 좀 저기 지금 보시면 통로가 좁지 않습니까? 여기는 지금 통로가 한 40cm 정도 돼요. 저기 한 군데하고 저 위에 한 군데 이렇게 50cm 이상 떠진 데는 넘어가진 않았어요. 왜냐면 통풍이, 내가 지난번에 말씀드렸죠. 통풍이 잘 돼야 돼요. 통풍이. 그래서 큰 문제는 없습니다. 그래서 작물을 뭐 비료 하시는데, 자 보실래? 딸기, 이게 딸기 잎입니다. 깻잎 많았죠? 이렇게 커야만이, 보세요, 이렇게 커야만이 딸기도 크게 달립니다. 이런 거는 보세요. 이게 딸기, 이게 들깻잎 아니에요. 들깻잎 큰 놈 아니에요. 이렇게 하시는데, 그러나 반드시 무엇이 좋다고 하지만은 그것만 위주로 짓게 되면은 다른 영양소들이 딸리고 문제가 심각해집니다. 어쨌든 간에 생리장애가 오고요. 그렇게 될 경우 잘못하면 삐득삐득 말라가지고 문제가 심각해집니다. 그리고 이제 저 물 주는 거 있지 않습니까? 물 주는 거, 흠뻑 한번 물을 주지 않습니까? 그러면 모종이 회복될 때까지 일주일 동안 물을 안 줘도 돼요. 근데 깔짝깔짝 물 주는 사람은 매일 줘야 됩니다. 매일. 그러면 어떻게 되느냐?
성장 속도, 과실이 달리는 거 천지 차이입니다. 그래서 물 주는 것도 이렇게 제가 영상에서 일러드린 대로 뭐 다른 건 몰라도 제가 그건 자신합니다. 제가 거름은 쓰진 않잖아요. 거름을 많이 쓰는 건 없지 않습니까? 그러니까 그런 것들을 좀 따라 하시면은, 저는 뭐 기능성 뭐 이런 거는 몰라요. 모르고, 다만 제가 말씀드린 대로 물을 잘 주고 모종을 심는 깊이, 그리고 모종을 심어 놓고 모종을 심은 자리가 어떻게 되어 있는지 제가 많이 보여드렸지 않습니까? 그리고 비닐 멀칭 후에 흙을 얹었을 때의 모습들, 그런 것들이 상당히 많지 않습니까? 그런 것을 좀 참고하시면 좋겠습니다. 물론 뭐 제가 짬짬이 지금 시간 나는데 이렇게 영상을 올려드리고 있는데요. 그냥 들어보십시오. 그냥 듣고 거기서 내 것과, 그리고 우리 구독자님들이, 시청자님들이 심어놓은 게, 그 모종 심어놓은 모습이, 작물이 어떻게 물을 먹고 물을 최대한 흡수하는지 가장 중요합니다. 그게. 가령 어떤 사람은 모종을 심고 200cc의 물도 안 들어가지만은, 저 같은 경우는 500cc 이상의 물이 먹게끔 만들어줘요. 1리터가 2리터가 물을 먹게끔. 그것이 초기 수세 확장에 아주 큰 그 영향을 미친다는 거. 제가 얘기하는 건 그거밖에 없어요. 그것만 해놓고 나면은 쥐가 알아서 커요. 기능성은 모르겠고요. 그래서 하여튼 그것을 집중적으로 기본 이렇게 참고하시면 좋겠습니다. 오늘 이렇게 삼동파 모습 보여드렸는데요. 주화를 현재 주화의 상태이고, 모조 심는 거는 제가 올리는 시점에 옮겨도 상관이 없습니다. 그때 제가 알려드릴 테니까 조금만 기다려 주십시오. 고맙습니다. 오늘은 여기까지입니다.